바람에 불어오는 불면소 바람에 불어오는 불면소 강물에 비친 투명한 바람 모든 게 찬란한 대전 언제 여름이 될 수 있다 끝이 보이지 않던 시험 준비 두통도 마음껏 심했지만 조금 보여줬어 내가 특별한 이유 당당하게 모습받은 휴식 바람에 담을 거야 공부하느라 놓친 풍경 이제 즐기는 거야 지금 보느라 놓친 시간도 사소한 것들도 지워진 나의 여름밤아 뭐 뭐 타지? 아! 수영해! 아! 잠깐만! 잠깐만! 땜목을 먼저 타야지 우와! 잠깐! 낚시를 먼저 할까? 아! 땜목 위에서 낚시를 하면 되잖아 야, 역시! 나 너무 똑똑해! 굳이 할 필요 없는 일 중에 해야 할 일을 찾는 게 좋아 낚시를 던져놓고 더 많이 하늘을 봐 내일은 할 수 없지만 오늘은 살아있음을 느껴 10분간 11분간 10분간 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 11분간 널 닮고 싶어 너처럼 선명하지는 않지만 나를 고생하고 싶어 박지? 한스! 네! 당장 내일부터 교장선생님과 목사님께서 신학교 입학 전에 특별히 개인 수업을 해주신다는구나 모범생들만 모이는 곳이니 예습을 하지 않으면 뒤처진다고 일부러 시간이나 주시는 거야? 하지만 시험은 끝났는데요 늘 겸손해야 된다고 말했지 네 그 아니란 태도가 널 2등으로 만든 거나 다름없어 바보같이 좋은 기회를 놓칠 셈이야? 다 널 위해 하는 것 널 위해 하는 것 널 위해 하는 것 내 생각에 이 날 믿는 여름바다는 또 우니까 여름바다는 우니까 여름바다는 부니까 아무래 다 그 거나 잘 됐다 서로의 눈물간경을 달려야 해 하나,섯,이발 귀청이 이지나 찬란한 멋진 두 번 지워진 나의 빛난 미래 바람에 불어오는 풀냄새 강물에 비친 영원하늘 괜찮아 수많은 내일이 있으니까 눈치채고 눈치채고